네, 자전거. 자전거는 목일신이라는 분이 만드신 곡이네요. 작사를 했습니다. 목일신. 목일신이 여기 부천에 사셨던 분이십니다. 따르릉 따르릉 비켜나세요. 자전거가 나갑니다. 따르릉. 이거 생각하고 빨리 부르면 안 되겠습니다. 이것을 천천히 미, 솔, 솔. 여기서 보시면 여기 끊어야 되겠죠? 똑같은 음이니까 앞에 거는 솔을 끊습니다. 끊는 것을 스타카토로 하겠습니다. 스타카토. 미, 솔, 솔 이렇게. 자, 또 여기도 여기 끊겠습니다. 그 다음에 이런 부분에서 전부 다 끊어야겠죠? 한번 일단 게으름을 한번 해보시겠습니다. 자, 이것도 피아노 반주에 맞춰서 한번 불어보도록 하겠습니다. 자, 준비. 하나, 둘, 셋, 넷. 자, 자전거를 잘 불 줄 알면 실력이 엄청 좋은 것입니다. 미, 솔, 솔을 끊고 솔, 또 맞춰가 따르릉 해주시고 비켜나세요. 이 부분에서는 계속 라가 계속 나오죠. 이럴 때 또 계속 마시는 음이 있는데 어떻게 호흡을 사용하는가. 이럴 때는 크게 작게 크게 작게. 일단 랄라 랄라 이거를 이렇게 크게 작게 이렇게 불면 되겠습니다. 짠짜 짠짜 짠 이런 식으로. 그러면 둘째 줄을 보시면 자전거가도 마찬가지로 방법이 똑같습니다. 크게 작 솔, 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 솔 크게 작게. 잘 끊어야 되겠죠? 이럴 때는 앞에 세 개를 전부 다 끊어주고 솔, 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 솔 이거는 연결되겠습니다. 솔과 파 사이는 연결되고 이럴 때는 또 마찬가지 크게 작게 이렇게 연결되고요. 이제 끊는 거 아시겠죠? 똑같은 음이 났을 때는 앞에 끊는다. 또 혀를 잘 대고 다니고 계시겠죠? 혀를 잘 하모니카에 잘 대고 연주하면 나중에 이것을 주법으로 했을 때 이런 식으로 갈 수가 있겠습니다. 다 혀로 했습니다. 그래서 혀 대는 거 잊어버리지 말고 계속 자, 미 부를 때는 미 밑에 레 도 정도에다가 혀를 이렇게 대고 오른쪽에서 소리가 난다고 그랬습니다. 자, 자전거가 나갑니다. 이 부분 크게 작게죠. 또박또박 이렇게 천천히 그렇게 해주시고 자, 둘째 줄 한번 하시겠습니다. 둘째 줄이 유난히 똑같은 음이 계속 많이 나왔습니다. 크게 작게 크게 작게. 자, 해보겠습니다. 둘째 줄 시작.
네, 방법 아셨죠? 자, 그러면 미안한데 둘째 줄 다시 한 번만 불어보겠습니다. 둘째 줄이 아주 중요해요. 네, 크게 작게 크게 작게. 자, 준비 시작. 네, 그 다음에 셋째 줄 미, 솔. 미, 솔, 솔, 솔. 크게 작게 크게 작게. 여기 솔을 미, 솔, 솔을 짧게 끊어놓죠. 그 다음에 가는 할 때 예, 솔, 솔 이렇게 됐죠. 미에서 솔 오른손을 쫙 밀고요. 네, 이렇게 해주시고 조심하세요. 크게 작게. 네, 이렇게 되겠습니다. 조심하셔요. 크게 작게 크게 작게. 예. 자, 셋째 줄 한번 연결해 보겠습니다. 자, 준비 시작. 네, 마지막 줄 마찬가지로 둘째 줄이랑 똑같습니다. 크게 작게 가는 거. 계속 파가 4번 나왔습니다. 미도 4번 나왔고 그 다음에 또 큰일 납니다. 렐레 솔 솔 도 거기 큰일 납니다. 그 부분만 한번 해보겠습니다. 이렇게 렐레 솔 솔 도 한 번만 더 불겠습니다. 시작. 네, 자 마지막 줄 연결해 보겠습니다. 스타카토 끊어주는 거 잊지 마시고. 자, 준비 시작. 네, 이렇게 되겠습니다. 네. 자전거는 끊어주는 것만 잘 하시면 되겠습니다. 끊어주는 거 잘 하시고 또 소리를 크게 작게 그런 스타일로 가면 딱 맞아떨어집니다. 자, 그러면 처음부터 끝까지 한번 우리 다 같이 한번 불어보도록 하겠습니다. 자, 준비 시작. 자, 자전거. 자, 이해되셨죠? 이제, 기초 단계가 거의 이제 끝났습니다. 조금 지나가면 이제, 조금, 다음 시간부터는 이제 조금, 수준 있는 걸로 넘어가겠습니다. 하나 더 배우겠습니다. 바로 옆에 종소리까지 가겠습니다. 종소리. 자, 자전거랑 스타일이 똑같습니다. 7페이지에 있죠? 7페이지 종소리 거의 민민미가 3번 나는데 크게 작게 길게 울려라도 마찬가지로 크게 작게 길게 소리를 길게 내라는 뜻. 자, 제가 첫째 줄 불러보겠습니다.
이렇게 숨을 그렇게 나가면 되겠습니다. 종소리 울려서는 전부 다 연결. 미, 솔, 도, 레, 미. 잘 연결. 연결 잘 하시고. 자, 그 다음에 우리 썰매. 크게 작게 이런 식으로. 네. 파, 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 파밈, 미미. 이렇게. 예. 우리 썰매도, 크게, 작게 해놓으시고, 빨리 달려. 그 부분에서, 파, 미. 미를 끊어야 되겠죠. 파, 미, 미미. 예. 파, 미. 끊어놓고, 미, 미. 달려할 때, 미, 미 이렇게 끊어서 이렇게 해놓고 종소리 울려라. 미레. 레도 끊어야 되겠습니다. 미레 레 도 레 솔. 이렇게 연결하면 되겠습니다. 자, 우리 두째 줄 한번 연결해 보겠습니다. 자, 준비, 시작! 네. 셋째 줄, 셋째 줄은 첫째 줄이랑 똑같죠? 똑같으니까 통과하겠습니다. 그리고 넷째 줄 보시면, 기쁜 노래 부르면서, 둘째 줄, 거기랑 똑같습니다. 빨리 달려라. 이 부분, 크게, 작게, 솔, 솔. 이렇게 되겠습니다. 앞에 솔 끊어서, 파, 레, 도는 연결하시고, 제가 불어보겠습니다. 이렇게 밀고요. 네, 이렇게 갑니다. 자, 그러면 이것도 스타일이 똑같다고 그랬죠? 자전거랑. 자, 끊는 것만 잘 하셔서 한번 크게 작게 이렇게 불어보겠습니다. 자, 준비 시작. 잘 밀고 다니고 계시죠? 혀가 구멍에 계속 밀착하고 다니고 계시죠? 혹시 중간에 빠지면 또 다시 이렇게 됩니다. 꼿꼿하게. 아마 이 정도면은 하모니카 불려고 하면은 나도 모르게 혀가 이렇게 가시는 분 많이 있으리라 생각합니다. 자, 종소리 이제 기초 많이 배우셨습니다. 기초 많이 배우셨기 때문에 그 다음부터 이제 조금 이제 수준이 좀 있는 걸 갑니다. 자, 어쨌든 여기까지 오늘 두 곡씩이나 배우라고 고생 많으셨고요. 여기까지 마치겠습니다. 예, 또 오늘도 수고 많으셨습니다. 네, 감사합니다.